오늘 받으실 하나님의 말씀 같이 봅니다. 갈라디아서 6장 6절에서부터 10절 말씀입니다. 오늘 받으실 하나님의 말씀 갈라디아서 6장 6절에서부터 10절 말씀 우리 다 같이 한 목소리로 우리 합독하도록 하겠습니다. 6절 말씀부터 같이 함께 읽겠습니다. 같이 읽습니다. 시작. 말씀을 가르치는 자와 모든 좋은 것을 함께하라. 스스로 속이지 말라. 하나님은 만홀이 여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이르매 거두리라. 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 아멘. 우리 한번 믿음으로 고백해 볼까요? God is good all the time. 정말로 그렇게 고백하십니까? All the time God is good이라고 고백할 수 있는 분이 진짜 하나님을 아시는 분입니다. 저는 여러분들이 모두가 어떤 환경이든지 우리 하나님 참 좋으신 하나님이라고 고백할 수 있는 진짜 믿음의 사람 되기를 주님의 이름으로 축원합니다. 또 한번 고백해 볼까요? I'm nothing. 우리는 하나님 없이는 nothing입니다. 근데 하나님이 함께 하시면 능치 못함이 없습니다. With God, nothing is impossible. 오늘 그 좋으신 하나님, 능력이신 하나님 말씀으로 만나 뵙기를 주님의 이름으로 축원합니다. 오늘의 뜻을 정한 인생 383번째 시간으로 지난주에 이어서 갈라디아서 말씀을 가지고 심음과 거둠이라는 제목 두 번째 말씀을 증거하도록 하겠습니다. 우리 한번 옆에 계신 분께 지난주에도 동일한 인사를 드렸는데 좋은 것을 심으면 좋은 것을 거둡니다. 한번 인사해 볼까요? 시작. 좋은 것을 심으면 좋은 것을 거둡니다. 한 번 더 인사할 때 나쁜 것을 심으면 나쁜 것을 거둡니다. 시작. 그럼 한 번 더 인사드려야죠. 뭐라고 인사드릴까요? 좋은 것을 심고 계십니까? 한번 확인해 보시죠. 시작. 좋은 것을 심고 계십니까? 여러분들 좋은 것을 심고 계십니까? 좋은 것을 심어야 좋은 열매를 거둘 수 있습니다. 이것이 창조의 법칙이고 또 하나님께서 만드신 자연의 법칙입니다. 그런데 이 법칙에 어긋나는 사람들이 있죠. 어떤 부분들이냐면 나쁜 것을 심으면서 좋은 것을 거두려는 사람. 여러분 창조의 법칙은 좋은 것을 심어야 좋은 열매를 맺을 수 있는데 본인은 나쁜 것을 심으면서 좋은 것을 거두려고 하는 사람, 이 부분들을 오늘 사도 바울이 말씀해 주고 있습니다. 그래서 지난주에는 갈라디아서 6장 6절에서부터 10절 말씀 가운데 또 6절과 7절 이 두 절을 말씀을 드리면서 말씀을 가르치는 자와 좋은 것을 함께 나누라 말씀을 드렸습니다. 그 이유는 말씀을 가르치는 목사, 말씀을 가르치는 교사, 단지 선교사이기 때문이 아니라 우리들의 포커스가 영생이기 때문에 그렇습니다. 왜냐하면 목사가 또 교회 선생이 가르치는 거가 다른 거 가르치는 것이 아니라 성경을 가르치고 있거든요. 다른 거 가르치는 것도 아니라 예수를 가르치고 있거든요. 왜 목회자가, 왜 선교사가, 왜 주일학교 교사가, 왜 중고등부 교사가 성경을 가르칠까? 우리 한번 요한일서 5장 13절 말씀을 같이 읽어볼까요? 같이 한번 읽어봅시다. 시작. 내가 하나님의 아들의 이름을 믿는 너희에게 이것을 쓴 것은 너희로 하여금 너희에게 영생이 있음을 알게 하려 함이라. 믿으십니까? 내가 하나님의 아들의 이름을 믿는 너희에게 이것을 쓴 것은 너희로 하여금 너희에게 뭐가 있음을, 영생이 있음을 알게 하려 함이라. 여러분 우리 그리스도인들은 교회 다니는 사람이 그리스도인이 아니에요. 교회만 출석한다고 그리스도인이 아니라 영생이 있음을 믿는 사람이 그리스도인인 거예요. 우리 한번 옆에 계신 분들한테 우리에게는 영원한 생명이 있습니다. 한번 알려주십시다. 시작. 우리에게는 영원한 생명이 있습니다. 여러분 이 세상이 다가 아닙니다. 영원한 생명이 있습니다. 죽으면 끝이 아닙니다. 영원한 생명이 기다리고 있습니다. 한 번 죽는 것은 사람에게 정한 것이고 그 후에는 심판이 있거든요. 그 심판이 무슨 심판인가? 하나님을 아는 자는 영원한 생명을 얻게 되는 거고 하나님을 알지 못하고 믿지 못하는 자는 영원한 생명을 얻지 못한다라는 겁니다.
너무 이기적인 거 아닌가요? 왜 하나님을 믿어야 되고 왜 예수님을 믿어야지만 천국에 가고 왜 예수님을 믿지 않으면 천국에 못 간다고 너무 이기적이지 않습니까? 네, 이기적입니다. 하나님 참 이기적입니다. 근데 천지를 창조하신 하나님이 그렇게 만들어 놓은 유일한 방법입니다. 우리가 영원한 생명을 누릴 수 있는 길은 우리들의 행위로 얻을 수 있는 것이 아닙니다. 잘생겨서 천국에 간다? 한 명도 없잖아요. 만약에 잘생겨서 천국에 간다 그러면 우리 가운데 누가 갈 수 있을까요? 저 혼자 갈 수 있을까요? 집사님 크게 웃으시는데. 여러분, 잘생기면 간다? 돈 많으면 많이 간다? 없죠. 한 명도 없죠. 많이 배워야 간다? 많이라는 부분들이 어떤 부분들일까요? 하버드를 나오면 다 되는 건가요? 오늘 저는 여러분들이 하나님의 말씀을 제대로 깨달았으면 좋겠습니다. 여러분, 성경이 우리 손에 있는 이유는 단 한 가지예요. 영생에 있음을 알게 하기 위함이라는 거예요. 그러면 영생은 무엇인데요? 우리 성경을 또 읽어볼까요? 요한복음 17장 3절입니다. 같이 한번 크게 읽어봅시다. 시작. 신 참 하나님과 그의 보내신 자 예수 그리스도를 아는 것입니다. 여러분, 영생은 곧 유일하신 참 하나님과 그의 보내신 자 예수 그리스도를 아는 것인 거예요. 그러니까 예수 그리스도를 알지 못하면 영생을 알지 못해요. 여러분, 하나님이 보내주신 예수 그리스도를 아는 것이 영생이라고 성경은 말씀해주고 있습니다. 그래서 천국 복음을 전하는 자들과 좋은 것을 함께 나누라는 부분들은 이 세상에서 가장 큰 가치가 돈이 아니고 배움이 아니고 외모가 아니고 환경이 아니라 영생이기 때문에 그래요. 여러분, 생명보다 더 소중한 건 없거든요. 근데 우리가 가지고 있는 이 생명은 100년 미만의 짧은 인생인 거예요. 진짜 생명은 이 100년 미만의 짧은 생명이 아니라 영원한 생명이거든요. 근데 영원한 생명을 내가 경험하지 못했는데 내가 어떻게 알 수 있을까요? 죽어봐야 알 수 있죠. 근데 죽어봐야 아는데 영원한 생명을 누릴 수 있는 그 길, 영원한 생명을 얻을 수 있는 유일한 길은 천지를 창조하신 하나님께서 성경을 통해서 말씀해 주셨거든요. 그게 예수 그리스도 안에 있는 거예요. 그래서 예수 안에 영원한 생명이 있는 거예요. 그래서 성경은 영생은 곧 유일하신 참 하나님과 그의 보내신 자 예수 그리스도를 아는 것인 것. 그래서 알기 위해서는 배워야 되는 거예요. 그래서 지금 우리가 말씀을 통해서 배우는 거예요. 목사를 통해서 배우고 선생을 통해서 배우는 거예요. 그래서 지난주에 말씀드렸듯이 단순하게 선생님이라서, 단순히 선교사님이라서, 단순히 목사님이라서 그저 어른이기 때문에 존경하는 것, 좋은 것을 함께 나누는 부분들이 아니라 이 세상에서 가장 가치 있는 것이 영생이다라고 믿기 때문에, 그리고 내가 그 영생을 얻었기 때문에, 그리고 영생을 얻을 수 있도록 진리를 가르쳐 주시는 분과 좋은 것을 함께 한다는 건 내 삶의 가치가 바로 영생입니다를 동일하게 취급한다는 거예요. 그래서 영생을 증거하는, 영생을 선포하는, 복음을 증거하는 자들과 함께 좋은 것을 나눈다는 건 같이 동역하는 모습인 거예요. 저는 여러분들이 그런 믿음의 사람, 동역의 사람 되기를 주님의 이름으로 축원합니다. 그러면서 바울이 지난주에 뭘 말씀해주고 있냐면 우리들 가운데 하나님을 비웃고 하나님을 조롱하는 사람이 있다라고 말씀을 하고 있어요. 근데 누가 감히 하나님을 조롱하겠습니까? 누가 감히 하나님, 천지를 창조하신 하나님을 비웃겠습니까? 근데 그런 자가 있다라는 거예요. 우리 본문 7절을 같이 한번 읽어볼까요? 본문 7절 같이 읽습니다. 시작. 만나 하나님은 만원의 여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 여기 하나님은 만원의 여김을 받지 않는다라는 것, 지난주에 말씀드렸어요. 이게 만원이라는 부분들은 조롱이라는 것, 비웃는 부분들, 그러니까 하나님을 조롱하는 것, 하나님을 비웃는 자들이 있대요. 물론 하나님은 조롱받거나 비웃음 당할 수 있는 그런 분은 아니에요. 근데 인간 가운데 하나님을 조롱하고 하나님을 비웃는 사람이 있다라는 거예요. 누가 그래요? 스스로 속이는 자가 그래요. 스스로 속이는 자는 하나님을 비웃는 자예요. 근데 스스로 속이는 자는 누구를 말하냐면 믿음이 있노라 말은 하지만 믿음의 행위가 없는 사람이 스스로 속이는 자예요. 이게 굉장히 중요합니다. 나는 믿는다고 얘기를 해요. 우리 한번 옆에 계신 분들한테 당신은 예수님을 믿습니까? 한번 질문해 보실래요? 시작. 여러분, 중요해요. 여러분들은 예수님을 믿습니까?
근데 믿습니다라고 이야기를 하지만 믿음의 행위가 없을 때 자기를 스스로 속이는 자가 되는 거예요. 내가 믿음이 있노라라고 이야기하지만 믿음의 삶이 없어요. 그럼 그게 믿음이 있다라는 거예요? 없다라는 거예요? 믿음이 없는 거예요. 여러분, 믿음은 그냥 믿습니다로 끝나는 것이 아니라 믿음은 당연히 삶으로 나타나야 되는 거예요. 여러분, 영원한 생명이 가장 좋은 것이다라고 믿는 거거든요. 영원한 생명이 이 세상에서 가장 가치 있는 일이다라고 믿어요. 우리 다 믿거든요. 근데 영생이 있으면 믿는데 영혼 구원에 관심이 없어요. 영생이 있으면 믿는데 영혼 사랑함에 관심이 없어요. 그러면 믿는다고 말은 하지만서도 믿음의 행위가 없는 모습인 거예요. 자기를 속이는 자가 된다는 거예요. 자기를 속이는 자가 결국은 하나님을 만홀히 여기는 자예요. 저는 바라옵기는 여러분들이 영생이 있으면 믿는다 그러면, 그리고 영생을 얻었다 그러면 영생 얻은 자처럼 살았으면 좋겠습니다. 여러분, 예수 그리스도 안에 영원한 생명이 있습니다. 여러분, 영원한 생명을 얻었다라는 건 이 세상에서 그 어떤 것보다도 더 가장 가치 있는 일이거든요. 이 세상의 것과 비교할 수 없는 완벽한 가치, 최고의 가치가 바로 영생이에요. 우리가 천국을 얻는 거예요. 그래서 영원한 생명을 얻었으면, 그러면 자질구리한 이 세상의 것에서는 연연하지 않아요. 여러분, 어마어마한 것을 얻었는데 작은 문제 앞에 우리가 낙심하거나 좌절하지 않거든요. 더 쉽게 말해서 여러분들에게, 여러분들 통장에 100억이 있다 한번 생각을 해보십시다. 100억이면 작아요? 많아요? 100억 있고 싶은 사람 많아요? 100억 커요. 어마어마해요. 근데 100억을 가지고 있으면, 그러면 지금 한 주에 렌트비 한 500불 낸다 생각해봐요. 500불 때문에 근심하고 있어요? 근데 만약에 내 통장에 100억이 있는데 500불 때문에 근심하고 걱정하고 염려하고 있다 그러면 그 사람 어떻게 해줘야 돼요? 잘 돌봐줘야 돼요. 잘 돌봐줘야 돼요. 그래야 안 그래요? 여러분, 내가 어마어마한 가치를 가지고 있는데 작은 거 앞에 좌절해요. 근심해요. 걱정해요. 많이 돌봐줘야 돼요. 오늘 영원한 생명을 얻었어요. 어마어마한 엄청난 영원한 생명을 얻었는데, 근데 우리들의 가치가 이 세상에 집중되어 있어요. 이 작은 일에 너무 연연되어 있어요. 그러면 자기 스스로를 속이는 자예요. 믿는다라고 이야기를 하지만 믿지 않는 자가 되는 거예요. 여러분, 이들의 공통적인 특징이 있어요. 나쁜 것을 심으면서 좋은 것 걷기를 원하는 공통적인 특징이 있어요. 믿음이 있노라라고 이야기를 하는데, 근데 믿음의 반응은 없어요. 그러면서도 왜 하나님은 나에게 이러한 문제를 해결해 주지 않느냐라고 원망해요. 불평해요. 내 삶 가운데 어려운 문제가 하나씩 생길 때마다 위대하신 하나님 앞에 나아 하나님의 도움을 요청하기보다는 왜 나에겐 이러한 문제가 생기냐고, 내가 뭘 잘못했냐고 하나님을 원망하고 불평하는 모습들, 이게 바로 우리들의 모습이거든요. 왜 그러냐면, 아니 본인은 좋은 걸 심지도 않았거든요. 믿음을 심지도 않는데 믿음의 열매를 따 먹으려고 하다 보니까 컴플레인이 나올 수밖에 없어요. 여러분, 심는 대로 거두는 것, 많이 심으면 많이 거두고 적게 심으면 적게 거두는 것, 창조의 원리입니다. 자연의 법칙입니다. 근데 이걸 거슬러 올라간다는 건 하나님을 모욕되게 한다는 거예요. 나쁜 거 심었으면서 좋은 것 따라라고 하나님 앞에 투정 부리는 것, 저는 이런 사람이 우리가 되지 않기를 주님의 이름으로 축원합니다. 그렇다면 우리가 지난주에 우리가 좋은 거 심으면 좋은 것 얻고 나쁜 거 심으면 나쁜 열매 맺는데 뭘 심어야 될까? 오늘 본론입니다. 본문 8절을 같이 한번 읽어볼까요? 같이 한번 읽습니다. 시작. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 아멘. 여러분, 오늘 본문에는 두 종류의 사람이 나와요. 육체를 위하여 심는 자가 있고 성령을 위하여 심는 자가 있어요. 여러분, 육체를 위하여 심는 자가 있고 성령을 위하여 심는 자 있어요. 심는 행위는 똑같아요. 뭐든지 심는 거예요. 심기는 심지만 무엇을 심느냐에 따라서 그 결과는 다르게 나타나요. 여러분, 육체를 위해서 심는 사람은 세상 사람들이고, 그러면 성령을 위해 심는 사람들은 그리스도인을 말하는가요? 뭐 그렇게 생각할 수도 있어요. 왜? 대부분 하나님을 믿지 않는 사람들은 육체를 위해서 심기 때문에. 그런데
오늘 지금 갈라디아서는 사도 바울이 믿는 자에게 주는 편지예요? 믿지 않는 자에게 주는 편지예요? 믿는 자에게 주는 편지예요. 그럼 우리는 알 수 있어요. 아, 지금 믿는 자 중에서도 육체를 위하여 심는 자들이 있다 없다? 있다라는 부분들인 거예요. 하나님을 믿으면서도, 예수님을 믿으면서도 여전히 과거의 예수님 믿기 전의 모습, 육체의 본능대로 살아가는 사람이 있다 없다? 있다라는 거예요. 우리 한번 옆에 계신 분들한테 당신이 아니기를 원합니다라고 한번 알려주십시오. 시작. 당신이 아니기를 원합니다. 여러분들이 아니기를 원합니다. 여러분들 예수님 믿으십니까? 아멘입니다. 여러분 예수님 믿으십니까? 예수님이 여러분들의 구원자라는 사실을 믿으십니까? 예수님이 여러분들의 하나님이라는 사실을 믿으십니까? 영원한 생명이 있음도 믿으십니까? 하나님이 죄인이다라는 부분들도 믿으십니까? 천국도 있고 지옥도 있다라는 생각, 영국도 있고 지옥도 있다라는 것 여러분들 믿으십니까? 예수 그리스도 안에 영원한 생명이 있다라는 것 믿으십니까? 그러면 우리는 뭔가 달라져야 돼요. 믿는다고 하는데 우리들의 삶은 과거 육체의 본능대로 살아간다 그러면 이 사람은 교회 안에 있어도 여전히 육체를 위하여 심는 자가 된다는 거예요. 그러면 육체를 위해서 심는 자들은 뭘 거둘 수 있을까? 우리 인사했어요. 좋은 것을 심으면 좋은 것이 나오고 나쁜 것을 심으면 나쁜 것이 나와요. 그러면 육체를 위하여 심는 자는 뭘 거둘 수 있을까? 우리 갈라디아서 5장에 배웠거든요. 우리 같이 한번 더 읽어볼게요. 5장 19절에서 21절입니다. 육체를 심는 자는 뭘 걷는가? 같이 한번 읽습니다. 시작. 육체의 일을 현저하니 곧 음행과 더러운 것과 호색과 우상숭배와 술수와 원수를 맺는 것과 분쟁과 시기와 분냄과 당 짓는 것과 불례함과 이단과 투기와 술취함과 방탕함과 또 그와 같은 것들이라. 전에 너희에게 경계한 것 같이 경계하노니 이런 일을 하는 자들은 하나님의 나라를 유업으로 받지 못할 것이요. 한번 따라서 해볼까요? 심는 대로 거둡니다. 여러분 육체를 위하여 심는 자는 뭘 거두냐면 육체의 일은 현저하래요. 육체의 일은 당연한 거예요. 음행, 더러운 것, 호상, 우상숭배, 술수, 원수 맺는 것, 분쟁, 시기, 분냄, 당 짓는 것, 불리함, 이단, 투기, 술취함, 방탕함. 여러분들 육체를 심는 자가 좋은 것 거둘 수 있어요? 없어요? 좋은 것 거둘 수 없어요. 육체를 위하여 심으면 육체의 일을 거두게 되는데 결국은 멸망으로 끝을 맺게 돼요. 그래서 우리가 뭘 심어야 되냐면 성령을 위하여 심어야 돼요. 성령을 위하여 심는다라는 건 성령을 기쁘시게 하는 일을 심으라라는 거예요. 저는 바라옵기는 여러분들이 성령을 위하여 심는 자 되기를 원합니다. 성령 하나님이 기뻐하시는 일을 심는 자가 되기를 원합니다. 그럼 성령 하나님이 뭘 기뻐하실까요? 예수님 기뻐하십니다. 성령 하나님 예수님의 사랑 기뻐하십니다. 예수님의 십자가 사건 기뻐하십니다. 예수님 전파하는 것 기뻐하십니다. 왜요? 그 안에 죄사함이 있기 때문에 그래요. 그 안에 영원한 생명이 있기 때문에 그래요. 여러분 우리가 기억해야 될 부분들은 우리는 하나님 사랑과 이웃 사랑을 실천한다는 건 너무너무 중요해요. 여러분 하나님을 잘 믿는 사람은 하나님 사랑과 이웃 사랑을 실천하는 사람인 거예요. 이것이 결국은 율법의 완성이라 성경은 말씀해주고 있거든요. 근데 생각해 보십시오. 구원받은 사람이 우리에게 구원을 주신 하나님을 사랑해요. 너무 감사해요. 그래서 하나님의 사랑을 무엇으로 표현하냐면 예배 중심으로, 찬양 중심의 삶, 말씀 중심의 삶으로 살아가게 돼요. 이게 하나님 사랑인 거예요. 오늘 여러분들이 이 시간 이 자리에 나오는 게 습관으로 종교적으로 나온 부분들이 아니라 하나님 사랑하기 때문에 하나님 앞에 예배 드리기 위해서 나오는 거예요. 그렇죠? 오늘 밥 먹으러 나오셨어요? 그런 분들도 환영합니다. 밥 먹으러 나오셔도 좋습니다. 근데 대부분 우리가 하나님 앞에 예배하기 위해서 왔어요. 여러분 예배라는 건 월십이잖아요. 월십이라는 건 가치를 말하는 월스에서 나왔어요. 하나님, 내 삶의 하나님이 1순위입니다. 내 삶이 하나님이 최고의 가치입니다를 믿음으로 고백하기 위하여 우리가 주일을 성수하고 우리가 예배하는 부분들인 거예요. 믿으십니까? 근데 하나님을 예배할 때에
하나님을 예배하면서 우리도 하나님의 뜻대로 살기를 원하는데 하나님의 뜻은 뭐냐면 하나님은 이웃 사랑하기를 원하시거든요. 이웃을 사랑하는 단순한 구제와 단순한 섬김이 아니라 그 구제와 섬김을 통해서 누구가 드러나기를 원해요? 누가 전파되기를 원해요? 예수님이 드러나기를 원해요. 예수님의 사랑이, 예수님의 십자가 은혜가 드러나기를 원해요. 왜 그렇습니까? 그 안에 영생이 있기 때문에 그래요. 그 안에 영원한 생명이 있기 때문에. 그래서 예수 그리스도를 믿는 것, 예수 그리스도를 전하는 것, 예수 그리스도를 증거하기 위하여 사랑하는 것, 구제하는 것, 여러분 이것이 결국은 성령을 위하여 심는 거예요. 성령을 위하여 심을 때 어떠한 열매를 거두게 됩니까? 우리 8절 한 번 더 같이 읽어볼까요? 8절이죠. 예, 순서를 약간 앞에 한 번 더 가주십시오. 같이 한번 읽어봅시다. 시작. 자기 육체를 위하여 심는 자는 육체로부터 썩어질 것이고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 여러분 성령을 위하여 심는다라는 건 성령을 기쁘게 한다라는 거거든요. 그럼 성령을 기쁘게 하기 위하여 심는 자는 성령으로부터 뭘 거둬요? 영생을 거두는 부분들인 거예요. 그러니 여러분들이 성령을 통하여 성령을 기쁘시게 하는 일을 행할 때마다 무슨 역사, 무슨 열매가 나타나냐면 생명의 역사, 영생의 역사가 나타난다는 거예요. 그래서 우리가 복음을 증거하는 거예요. 그래서 우리가 예수 그리스도를 증거하는 거예요. 여러분 복음은 곧 예수예요. 여러분 예수와 복음, 아까 찬양 가사 중에 예수와 복음을 위해서 산다라고 이야기하는데 예수가 곧 복음이고 복음이 곧 예수예요. 오늘 예수를 위하여 복음을 위하여 살아간다는 것이 성령을 위해서 살아가는 것, 성령을 심는 거예요. 성령 하나님이 기뻐하시는 것을 심는 거예요. 그러면 영원한 생명을 얻게 돼요. 그 영원한 생명 때문에 우리가 영생을 얻는 거예요. 그 성령을 심을 때에 내 가족에게 영원한 생명이 선포되는 거예요. 내 사랑하는 친척, 친구, 이웃들에게 영원한 생명이 선포되는 거예요. 그래서 우리는 이 사역을 감당하는 것이 너무너무 중요해요. 왜 말씀을 증거하는 자와 좋은 것을 함께 해야 되는가? 왜 말씀을 증거하는 교사들과 선교사들과 좋은 것을 함께 해야 되는가? 생명이 그 안에 있기 때문에 그래요. 하나님의 말씀인 예수 그리스도가 증거되기 때문에 그래요. 저는 여러분들의 삶이 예수님이 증거되기를 원합니다. 우리 한번 옆에 계신 분들한테 성령이 기뻐하시는 것을 심읍시다라고 한번 인사해볼까요? 시작. 제발 좀 성령이 기뻐하시는 일을 좀 심었으면 좋겠습니다. 그러면 영원한 생명을 여러분들이 얻게 되는 겁니다. 그런데 우리가 그 성령을 심을 때에 영원한 생명이라는 결과를 얻게 되는데, 영생이라는 결과를 얻게 되는데, 우리가 그 영원한 생명을 얻기까지의 그 과정 가운데는 시간이 필요하더라고요. 시간이 필요하더라고요. 그래서 성경에서 우리들에게 뭘 말씀해주고 있냐면, 우리 본문 9절을 한번 읽어볼까요? 본문 9절을 한 번 더 읽습니다. 본문 9절입니다. 시작. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하며 때가 이름에 거두리라. 바울은 말해요. 우리가 선을 행하되 낙심하지 말라 말해주고 있어요. 왜냐하면 하나님께서는 심는 대로 거두신다라는 것, 이 창조의 원칙을 지키시는 분이기 때문에 우리가 심더라도 바로 열매가 나타나지 않는다라고 우리가 좌절하지 말라라는 거예요. 그 열매 하나님의 때에 맺게 하시는 거예요. 여러분, 우리의 사명은 심는 거예요. 결국 자라나게 하시는 분은 누구신지 아십니까? 하나님이십니다. 그런데 우리는 심고 자라나게 하는 것까지도 내가 하려고 하다 보니까는 왜 빨리 안 자라나지? 왜 내가 원하는 때에 안 자라나지? 하면서 우리가 낙심할 때 있어요. 절망할 때 있어요. 근데 성경은 우리에게 주신 사명은 심는 거예요. 열심히 심으십시오. 열심히 좋은 것, 선한 것 심으십시오. 심으면 반드시 거두는 것 창조의 세계입니다. 하나님께서 만드시는 이 원칙인 거예요. 우리 성경 읽어볼까요? 고린도전서 3장 6절입니다. 같이 한번 읽습니다. 시작. 나는 심었고 아볼로는 물을 주었으되 오직 하나님은 자라나게 하셨으니. 결국 하나님은 자라나게 해주시는 거예요.
심는 대로 거둔다라는 원칙 속에 하나님은 우리들에게 심는 그 부분들을 자라나시게 할 수 있는 파워는 오직 하나님께만 있는 거예요. 그렇기 때문에 자라나는 부분들 때문에 우리가 먼저 걱정하거나 절망할 필요는 없어요. 내 때에 열매를 맺는 것이 아니라 하나님의 때에 열매를 맺어야 되는 거예요. 자라나게 하시는 분은 누구? 하나님. 그래서 우리가 성령을 위하여 심을 때 영생을 거두게 되는 것, 내가 영생을 얻고 내 가족의 영생을 얻고 내 이웃이 영생을 얻게 되는데, 근데 그때 우리가 가져야 될 믿음의 태도가 바로 낙심하지 않기라는 부분인 겁니다. 특별하게 우리가 가족 구원을 놓고 기도할 때 낙심하는 분들이 참 많이 있을 수 있습니다. 참 가족 구원이 어려워요. 가족 구원이 너무너무 어려워요. 우리 한번 옆에 계신 분들한테 낙심하지 맙시다. 시작. 분명 하나님께서 우리들의 자녀들, 우리들의 부모들, 우리들의 형제들, 우리들의 배우자들 영원한 생명을 허락해 주시겠지요? 아멘. 낙심하지 마십시오. 근데 무턱대고 기다리기만 하지도 마십시오. 언젠간 되겠지가 아니라 심는 대로 거두는 거예요. 그러니 부지런히 심어야 돼요. 부지런히 심지도 않으면서 거두려고 하는 것, 하나님을 조롱하는 행위가 되는 거예요. 자기를 속이는 부분들이 되는 거예요. 우리들은 우리 믿음의 삶을 바라봤었을 때, 사실 세상 사람들은 눈으로 봤을 때에는 너무 형편없이 보여질 수 있어요. 세상 사람들의 가치는 보이는 데 초점을 맞추고 있고, 우리 믿는 사람, 하나님을 믿는 사람들의 가치는 보이지 않는 저 천국의 가치를 두고 있기 때문에 세상 사람들의 입장에서는 우리가 너무 바보스러울 수 있어요. 그러다 보니까 때로는 하나님의 때를 기다리는 모습 속에서 기다리지 못해 절망하는 모습도 있고, 그리고 세상 사람들의 가치관이 우리들의 가치관이 성경적인 가치관이 돼야 되는데 세상 사람들의 가치관이 되다 보니까는 또 다른 측면에서 우리가 절망할 수도 있다는 거예요. 여러분, 세상 사람들은 보이는 데 초점 맞춰요. 이 세상이 다라고 믿는 사람들이에요. 근데 우리는 보이는 것에 초점 맞추지 않아요. 저 하늘에 초점을 맞춰요. 그렇기 때문에 우리는 이 세상을 살아갈 때 예배하는 이 시간이 너무너무 행복한 거예요. 예배하는 이 시간이 너무너무 즐거운 거예요. 좋은 날씨면 당연히 산으로 가고 바다로 가야 되겠죠. 저들은 이것이 행복이라고 이야기를 하지만 우리는 그게 행복이 아니라 예배드림이 행복이라고 믿는 사람인 거예요. 왜? 우리의 가치는 저 하늘에 있기 때문에 그래요. 저는 바라옵기는 여러분들의 모든 가치가 저 천국에 있기를 주님의 이름으로 축원합니다. 세상 사람들은 돈 많이 벌어서 자기가 사고 싶은 거 먹고 싶은 거 다 즐기면서 살지만 우리 그리스도인들은 돈 많이 벌어서 뭐 하냐면 남 위해서 살아가요. 세상 사람들은 바보라고 이야기를 해요. 그런데 우리는 돈 벌어서 남 주는 거예요. 공부해서 남 주는 거예요. 왜? 그 남 주는 역할, 남 주는 섬김을 통해서 누가 증거되기를 원해요? 예수 그리스도가 증거되기를 원하는 것. 그래서 심는 거예요. 봉사를 심는 거예요. 사랑을 심는 거예요. 섬김을 심는 거예요. 왜 심어요? 뭘 얻기 위해서? 영생을 얻기 위해서 그래요. 좋은 걸 심으면 좋은 것, 나쁜 걸 심으면 나쁜 열매를 맺게 되어 있습니다. 저는 여러분들 모두가 이 세상에서 보이는 것에 포커스 맞추지 말고 저 하늘에 포커스 맞추기를 주님의 이름으로 축원합니다. 세상 가치로도 살지도 말고 내 생각대로도 살지 말고 내 타이밍대로 살지 말고 하나님 내 뜻대로 되기를 원합니다가 아니라 주 뜻대로 되기를 원합니다. 기도했으면 좋겠습니다. 그리고 성경은 분명히 말해요. 선을 행하되 낙심하지 말라 말씀해주고 있어요. 오늘 혹시 선을 행하시는 분이 계십니까? 근데 좋은 열매들이 그냥 내가 원하는데 안 거쳐져서 절망하고 계십니까? 여러분, 선한 일의 열매는 오뚜기 3분 카레가 아니에요. 그냥 전자레인지에 넣고 3분 있다가 딱 나와서 먹을 수 있는 그런 부분들이 아니에요. 때로는 1년이 걸릴 수도 있고 때로는 10년이 걸릴 수도 있고 때로는 30년, 50년이 걸릴 수도 있어요. 여러분, 우리 자신만 보더라도 그래요. 여러분, 예수 믿은 지 오래됐죠?
오래되신 분들은 끄덕끄덕 한번 해봐봐요. 예수 믿은 지 오래됐죠. 근데 징그럽게 안 변하죠. 안 변하죠. 그래, 안 변하죠. 여러분 옆에 계신 분들도 예수 믿은 지 꽤 된 것 같죠. 근데 안 변하죠. 안 변하죠. 왜 그럴까요? 왜 그럴까요? 오뚜기 3분 카레처럼 예수님 믿자마자 확 바뀌었으면 좋겠는데 3분, 이 30분 설교 속에 확 바뀌었으면 좋겠는데 왜 안 변할까? 왜 안 변할까? 여러분 낙심하지 마십시오. 변화될 수 있습니다. 성령 하나님은 일해 주십니다. 우리는 그저 뭐 해야 돼요? 심어야 돼요. 계속적으로 심어야 돼요. 근데 심잖아요? 그러면 놀라운 열매를 맺어요. 여러분 농사를 지신 분 혹시 뭐 집안에 텃밭에서 뭐 고추라도 심으신 분은 아실 거라 생각해요. 작은 씨앗을 심는데 이 하나 심었는데 거기서 얼마나 많은 열매가 맺혀집니까? 너무너무 풍성하지 않습니까? 그렇죠? 너무 작은 걸 심었는데 그 열매가 크게 풍성하게 거두는 부분들, 그 기쁨이 크잖아요. 저는 이것이 선한 것을 심었을 때 느끼는 그 감격이라 저는 생각이 들어요. 여러분 영혼 구원을 위해서 얼마나 심고 계십니까? 영생이 있다라고 확실하게 믿는데 과연 나는 영혼 사랑에 대해서 무엇을 심고 계십니까? 여러분들 가운데 영혼 사랑에 대한 감사와 감격이 있습니까? 이거 개인적인 간증인데 제가 마누카우에서 청년 선교를 감당했었을 때 6개월이라는 시간 가운데 우리 청년들 기숙사 생활을 하면서 정말 영어도 배우지만 신앙훈련을 적극적으로 하거든요. 오죽하면 군대 갔다 온 청년들이 목사님이 무슨 군대보다도 더 힘들어요 라고 할 정도로 참 힘들게. 근데 거기에서 가르치는 훈련 결국은 영혼 사랑이에요. 근데 참 신기한 건 자기 혼자도 주일 성수 하나도 제대로 하지 못했었던, 아니 모태신앙이라서 대충 교회에서 예배만 드렸었던 자기 신앙 혼자도 그냥 감당하기 어려웠었던 친구들이 그 6개월이라는 시간 가운데 말씀이 들어가니까 변화되기 시작하는 거예요. 성령 하나님, 성령이 기뻐하시는 일이 무엇인지 하나씩 가르쳐주고 심다 보니까는 내가 영원한 생명을 누렸구나, 내가 영원한 생명을 얻었구나, 감사와 감격이 있어요. 그러고 나서 변화되는 첫 시점이 영혼 사랑이에요. 그래서 외국 영혼들, 학교에 있는 외국 영혼들을 어떻게 하든지 전도하려고, 영혼 사랑하려고 포커스 맞추는데 징그럽게 말 안 들어요. 교회 가지 않다고 교회 올 청년들이 이 세상 쉽게 많이 있지는 않거든요. 근데 어느 순간 1개월, 2개월, 3개월, 4개월 지나고 나서 제가 경험하는 모습 중에 예전에는 그런 모습이 있었어요. 기수가 마치는 그 끝 무렵 주일 예배를 드리는데, 근데 외국 애가 하나 둘씩 이렇게 교회 예배당에 들어왔거든요. 근데 여기 한국 청년 아이들이 뒤를 힐끔 보면서 그 외국 청년이 오는 그 모습을 보면서 지네끼리 수근수근 거리더라고요. 누구 왔어 하면서. 근데 그러면서 그 아이들 눈에 감격스럽게 울음을 지어가면서, 야 누가 왔어, 야 조셉이 왔어, 앤디가 왔어, 야 거부했었던 아이들이거든요. 나 하나님 안 믿어 대놓고 거부했었던 아이들이 주일날 예배 딱 참석하는 그 모습을 보면서 청년들이 하나 둘씩, 야 누가 왔어, 교회에 온 것만 가지고도 감격스러워하는 그 모습들. 근데 그 영혼이 예수님 믿고 영원한 생명까지 얻는다, 그 감격 어마어마하지 않습니까? 오늘 그래서 우리는 심어야 돼요. 열심히 성령을 심기를 주님의 이름으로 축원합니다. 열심히 심기를 주님의 이름으로 축원합니다. 그래서 영혼 구원에 대한 감사와 감격이 우리 가운데 있었으면 좋겠어요. 먼저는 내가 구원받음에 대한 감사와 감격이 있었으면 좋겠고, 그리고 내가 기도하는 그 영혼, 내가 저 영혼을 구원하려고 전도하려고 계속적으로 사랑하고 섬겼었던 그 영혼이 예수님 만날 수 있도록, 그 영혼이 교회 와서 예배하고 복음을 들을 수 있도록 그 감격이 우리 가운데 있었으면 좋겠어요. 많이 심었으면 좋겠어요. 심는 대로 거둘지어다. 많이 심기를 주님의 이름으로 축원합니다.
그러면서 사도 바울이 오늘 본문의 결론을 이렇게 맺습니다. 본문 10절입니다. 같이 한번 읽습니다. 본문 10절 시작. 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 아멘. 우리 한번 옆에 계신 분들한테 우리 착하게 삽시다. 시작. 여러분 착해야 돼요. 착하지 않으면, 그리스도인들이 착하지 않으면 전도의 문이 막혀요. 그리스도인들이 착하지 않으면 하나님의 영광을 가리게 돼요. 저는 여러분들이 착했으면 좋겠어요. 손해보더라도 착했으면 좋겠어요. 억울한 일을 당해도 착했으면 좋겠어요. 아멘을 안 하시는 거 보니까 억울한 일은 절대 안 당하고 손해 절대 안 보겠다라는 건데, 여러분 손해보지 않고서는 안 되더라고요. 저는 신앙생활을 하면서 또 신학교를 다니면서 제 삶 가운데 여러 가지 이제 선포되는 말씀들 있지 않습니까? 모토로 삼는 것들. 지금 우리가 매주마다 God is good all the time, I'm nothing without God, with God, nothing is impossible, 그리고 in God, with God, through God, 막 이런 부분들. 저는 이제 뭐가 반복 훈련하기를 원하거든요. 그냥 왜 너무 중요한 거 막 외워야 되고 삶대로 살아야 되는데. 근데 그 중에 내 삶 가운데 뭐가 있었냐면 주 안에서 바보 되고 주 안에서 손해보자 라는 부분들을 또 붙잡고 있어요. 또 주 안에서 바보 되는 것. 여러분 바보 되면 사람들이 놀리더라고요. 바보. 바보. 근데 주 안에서 바보 되는 건 이게 꿈이에요. 이게 비전이에요. 주 안에서 손해보는 건 이게 사명이에요. 내가 주 안에서 바보 되고 주 안에서 손해보잖아요. 그러면 착한 사람이라고 칭찬받을 수 있어요. 저는 여러분들이 다 착한 사람 되었으면 좋겠어요. 우리는 기회 있는 대로 모든 이에게 착한 일을 하되, 저는 많은 사람들에게 착한 일을 했으면 좋겠어요. 많은 사람들에게 선을 베풀었으면 좋겠어요. 그런데 성경에 보니까 기회 있는 대로 모든 일에게 착한 일을 하대요. 여러분 착한 일도 기회가 필요하더라고요. 여러분 선한 일도 기회가 필요해요. 저는 여러분들 그 기회를 놓치지 않았으면 좋겠어요. 누군가가 어렵다, 선을 베풀 기회다, 놓치지 않았으면 좋겠어요. 누군가가 어렵다, 와 나에게 주신 찬스구나, 기회구나, 착한 일을 할 수 있는 그 기회 놓치지 않았으면 좋겠어요. 저는 여러분들 모두가 모든 일에게 착한 일을 하되, 근데 사도 바울이 무슨 얘기를 합니까? 더욱 믿음의 가정들에게 할지니라 라고 이야기를 합니다. 그러니까 모든 사람들에게 다 착한 일을 하되 결국 누구한테 먼저 우선순위를 두고 있습니까? 믿음의 가정들에게 먼저 하라고 이야기를 해주고 있어요. 우리 한번 옆에 계신 분들한테 내가 이제 당신한테 잘하겠습니다라고 한번 인사해볼까요? 시작. 네. 여러분들 모든 사람한테 잘해야 되겠지만 먼저 믿음의 가정들에게 먼저 그 우선순위를 두래요. 이 말은 뭘까? 저는 이 말을 한번 생각해 보면서 사랑이라는 단어를 한번 끄집어 봤으면 좋겠습니다. 여러분 사랑이라는 단어가 얼마나 아름답습니까? 아마 온 인류 가운데 가장 아름다운 단어를 꼽으라고 그러면 아마 사랑을 꼽을 겁니다. 여러분 인간 관계 속에서도 사랑이라는 것이 얼마나 듣기 좋은지 몰라요. 사랑은 반드시 필요합니다. 그런데 그렇게 중요한 사랑이 오늘날 어디까지 추락했냐면 사랑이 사랑되지 못하고 그냥 사랑이 그냥 인사말 정도로 사랑이 추락해버렸어요. 한국에서 그러는지, 물론 지금도 그러는지 모르겠지만 제가 있었었던 20년 전에 한국에서는 어떤 고객 AS 센터에 전화를 하게 되면 그 센터 직원분이 말해요. 사랑합니다 고객님, 무엇을 도와드릴까요? 라고 이야기를 하죠. 지금도 그러는가 모르겠습니다. 사랑합니다 고객님. 저는 한번 묻고 싶어요. 정말 저 사랑하냐고. 사랑합니다 고객님. 그래요? 정말 저 어디까지 사랑하시는데 한번 묻고 싶어요. 근데 정말로 그 직원분이 저를 사랑할까요? 여러분들 전화 한번 좀 해봤을 거예요. AS 센터에 사랑합니다 고객님, 무엇을 도와드릴까요? 한번 물어보십시오. 정말 나를 사랑하냐고. 나를 사랑하냐고. 여러분 사랑합니다 고객님의 사랑은 사랑이 아니라 그냥 인사예요. 오늘 혹시 우리가 사랑이라는 부분들도 인사로
혹시 추락하고 있지는 않는지 한번 생각해 봤으면 좋겠습니다. 내가 널 사랑해, 주 안에서. 근데 여러분들, 이 부분들도 굉장히 밑바닥으로 가고 있다는 거 알고 있습니까? 내가 널 사랑해, 주 안에서. 뭔가 주 안에서 사랑한다라는 부분들이 생명 다하게 사랑한다라는 부분들이 되어야 될 것 같은데, 그냥 손을 긋는 것 같은 느낌 있잖아요. 주 안에서 사랑해. 더 이상은 넘어오지 마. 주 안에서만 사랑할 거야. 여러분, 주 안에서 사랑하는 건 그를 위해서 죽는 거예요. 손 긋는 게 아니에요. 오늘 정말로 우리가 사랑하면서 섬김의 기회 가져야 돼요. 많은 손을 심어야 돼요. 많이 성령이 기뻐하시는 걸 심어야 돼요. 그런데 손을 심 때 먼저 착한 일을 하되 먼저 믿음의 가정들에게 하라는 건 그냥 믿는 사람과 안 믿는 사람 그냥 둘 나눠서 그래 팔은 안으로 굽으니까 그래 내 식구부터 챙기자라는 측면도 있을 수 있겠지만, 제가 이 말씀을 묵상하며 깨닫기로는 물론 내가 천국에 가서 사도 바울이 그 본문 그거 아니야 라고 수정 받을 수도 있어요. 그냥 제가 깨닫기로는 그런 이미지 같아요. 많은 사람들이 이제 꿈을 꾸잖아요. 비전을 가져요. 근데 그 비전 가운데 대부분 다 세계를 꼭 집어넣어요. 나는 세계적인 바이올리니스트가 되겠다 그러고 세계적인. 근데 우리 안에서 선한 꿈을 가져. 나는 세계에서 굶주린 사람들을 위해서 난 살아갈 거야. 나는 세계에서 세계는 못 가더라도 내가 아프리카에 굶주린 영혼들을 위해서 내가 살아갈 거야 라고 하는데, 지금 내 옆에 굶주린 사람이 있는데 그걸 못 봐요. 내 앞에 아파하고 힘들어하는 사람이 있는데 그건 못 보고, 내 꿈은, 내 비전은 아프리카에 있는 빈민들을 위해서 살아갈 거야 라고 하면서 그 비전만 놓고 기도하지, 내 주변에 누가 아픈지, 누가 힘든지, 누가 어려운지, 누가 배를 굽는지 관심을 갖지 않는다 그러면 이건 동일하게 믿는다고 말은 하지만서도 믿음의 행위가 없다라는 모습인 거예요. 여러분, 믿는다라는 건 믿음의 행위가 있어야 되는 부분들인 거거든요. 여러분, 동일해요. 내가 선을 베푼다, 내가 모든 사람들에게 착한 일을 한다 라는 부분들 속에서 먼저 내 주변부터 살펴봤으면 좋겠어요. 내 주변도 살펴볼 여력도 없으면서 세계 속에 나아가 그 비전을 이루겠다라는 건 그건 말이 되지가 않아요. 근데 문제는 내 주변에 누가 아픈지, 누가 배고픈지, 누가 힘든지 우리는 잘 모른다라는 거예요. 솔직하게 한번 우리 공동체 가운데 한번 보십시다. 여러분들 옆에 계신 분들 뭐가 아픈지, 물론 친한 분들이 옆에 앉아 있다 그러면 한 자리 건너 앞에 뒤에 앉아 계신 분들, 정말 이분이 웃고 있는 게 정말 모든 것이 행복해서 웃고 있는 거라고 생각하십니까? 여러분, 이들 가운데에 겉은 웃고 있지만 속은 울고 계신 분이 있을까요? 없을까요? 있어요. 우리 한번 옆에 계신 분들한테 사과했으면 좋겠어요. 내가 당신이 아픈 걸 몰라서 죄송합니다. 한번 인사 한번 해볼까요? 시작. 내가 당신의 아픔을 몰라서 미안합니다. 근데 이것이 진짜 우리들의 진정한 사과였으면 좋겠어요. 지금 내 옆에 있는 형제의 어려움도 모르면서 큰 비전만 세워놓고 기도한다는 건 말이 되지 않는 것. 저는 먼저는 우리 공동체 가운데에서 그냥 공동체를 섬길 수 있는, 그렇다고 바깥을 섬기지 말라는 것이 아니에요. 내 주변에 누가 아픈지 힘든지, 누가 어려운지 외로운지 한번 알아볼 수 있는 그런 모습, 그런 관계가 되었으면 좋겠어요. 근데 그 관계를 어떻게 알 수 있을까요? 우리는 스스로가 나의 어려움을 공개하기는 너무 어려워요. 부끄럽기도 하고. 대중 앞에서 어떻게 공개할 수 있어요? 나 어렵다, 나 힘들다, 나 좀 도와주라, 어떻게 얘기할 수 있겠어요? 근데 얘기할 수 있는 그 공동체가 필요해요. 저는 그 공동체가 소그룹이기를 원해요. 대그룹에서는 그 얘기를 할 수는 없어요. 소그룹. 그래서 저는 바라옵기는 2024년도 올해에 저는 금요일날 진행되어지는 이 목장 모임에 많은 부분들 그냥 꿈을 그 안에 넣었으면 좋겠어요. 사명을 그 안에 넣었으면 좋겠어요.
또 누가 아픈지 누가 힘든지 우리 목자들은 목원들을 잘 살폈으면 좋겠고, 그러나 우리 목원들도 서로 기도 제목 나누면서, 근데 마음을 오픈하기가 참 어려워요. 그래서 그 마음을 오픈하기까지 될 수 있는 그런 공동체가 우리가 섬기는 공동체였으면 좋겠어요. 바라기는 저는 우리 공동체가 선을 많이 행하는 공동체였으면 좋겠어요. 좋은 것을 많이 심는 공동체 되었으면 좋겠어요. 좋은 것을 심으면 좋은 것을 거두는, 심는 대로 거둔다는 그 말씀을 기억하면서 이제는 성령 하나님이 기뻐하시는 일을 많이 심었으면 좋겠어요. 내 주변에 어려운 사람들을 돌봐주십시오. 더 나아가 우리 지역의 어려운 사람들을 돌봐주십시오. 돌봐주되 우리들의 목표는 단순한 구제, 단순한 섬김이 아니라 성령을 위하여 심을 때 성령으로 말미암아 영원한 생명을 거두듯 결국은 영생을 거두기 위해서는 예수 그리스도가 증거되셔야 된다는 것. 그래서 예수님을 증거하는 모습으로 여러분들의 사명을 삼아 올 한 해 여러분들에게 주어진 모든 환경 속에서 성령을 많이 심는, 성령께서 기뻐하시는 일을 많이 심어서 영생을 선물로 거둬 영생 얻음에 대한 감사 감격이 여러분들 가운데 충만하게 일어나기를 주 예수 그리스도의 이름으로 축원합니다. 우리 같이 한번 말씀 붙잡고 기도하는 시간 잠깐 가져볼까요? 무엇을